మీ ఇంట్లో కూడా సిబ్లింగ్స్ అంటే ఇంతే ఉంటారా? ఎప్పుడు కొట్టుకుంటూ తిట్టుకుంటూ ఎన్ని ఇయర్స్ వచ్చినా కానీ? మా అమ్మమ్మ నిన్న మ్యాంగో ప్యూరీ ఇచ్చింది ఇద్దరికి. సో వాడికి ఏంటంటే నాకు ఎక్కువ ఇచ్చిందంట ఆవిడ నిన్న. సో ఇవాళ ఏం చేశాడు, ఇద్దరికి ఈక్వల్గా ఇచ్చిన కానీ నా బౌల్లో నుంచి తీసేసుకొని తింటున్నాడు. అట్లాగా అరిచినా కానీ వినకుండా వెళ్ళిపోతున్నాడు. అండ్ ఇవాళ క్లైమేట్ అయితే చాలా బాగుంది. సడన్గా చేంజ్ అయిపోయింది అనమాట. ఆఫ్టర్నూన్ వరకు అసలు చుక్కలు చూపించింది కానీ ఏసీ వేసినా రాకుండా ఈవినింగ్కి చాలా మంచిగా గాలి వచ్చి, సో అందుకని మా అబ్బాయిని పైకి తీసుకెళ్ళాము, కొంచెం రిలాక్సింగ్గా ఉంటుందని చెప్పి. మాకైతే చుట్టూ కొండలు ఉంటాయి, ఎక్కడ చూసినా కానీ చాలా బాగుండిద్ది అనమాట. బట్ ఎండలు కాబట్టి కొంచెం జాగ్రత్తగా ఉండండి మీరు కూడా. అండ్ అంతే ఈ వీడియో. బై బాయ్.